নয়া কিতা কারবার করলি নি, হে? না রোজায় মাথা কেন নষ্ট অইছে তোর? ও তো কারিগর কিগুর আছে তো, কারিগর কি বদলা বদলা, অকল সিধা দিলে নাই তো। তো সব বেকা বানাই গেছে। আচ্ছা, কও চাইন বা। কানো গেল ইগু, হে? খবিসর খবিস। দেখো চাইন, সুলতানা বাই তুমার পয়সা তো আইস্তে না দিয়াই তো। তার খবর নাই। ওই দিকে। ওই ভাই, ও আছে ভাই, ওই। আচ্ছা, হুনছাইন? কিতা অইছে বাজি? তোরে তো অখন কইলাম যে সুলতানা বাড়ি ইস্তা দিতাম। তুই কানো গেছলে? আর সময় রয়েছে মতান্ত ব্যাগগুলো। আর দোকানো গিয়া সিধা যাইস। দোকানো গিয়া আউনে টেকা, জিলাপি, নিমকি, কাজুর লইয়া, আর তার বাড়ি ইস্তা লইয়া যা। আমার বিয়াত তাই নেন। আগে যা। যেমনে মারমু। দৌড় দে, দৌড় দে। বিয়া তো না, তুমি দিতাম না আফার বাড়ি। আমার তুমি আগে ইস্তা দিয়া গি যা। আমারে বিয়া দিবায় নি আগে অখন কও। তুই যখন যারা শোনা বাড়ি মজা যা, যা। দিবায় নি, আইয়ালে বিয়া দিবায় নি। এখন তুই যাস না। আইয়াল দিমু, যা, যা। আর হুন, সিধা যাইস। আচ্ছা। আর জিলাপি তার ভাই, জিলাপি, কাজু, নিমকি সবর টেকা দেওয়া আছে। তুই যা, যদি হলো কইনা বাড়ি এনে দেও না, আমি ইস্তা দিতাম না, তোমার যা, বাড়ি। দোকান যা, দৌড় দে। মরছি একটা আউরি এগুলো লইয়া রে বাবা, বুঝছো নি, হে? হে? হে নিজে কান আমার কান্দো। হে বিয়া করতো। আটিতে সোজা কোমর এক বাদি, হে এক বাদি, তার আটু আর এক বাদি, গিল্লা আর এক বাদি। লে, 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 হে বিয়া করতো। তে কি কি বুদ্ধি মাথা রাই দে? ইস্তার করি আইস, তার বাড়ি থাকি। যা। ইস বা, কও চাইন নানি। বাজিয়ে কইয়া দিলা, তুমার সিধা জিলাপি নিতাম বা, কও চাইন। আস্তা ফত্তে কি দোয়াই দিয়া, ইতা খালি অখন সিধা জিলাপি তো অয় না। কানো যেন গিয়া সিধা জিলাপি পাইতাম বা। বেটার ফুড়ির বাড়ি না বুলে সিধা জিলাপি দিতাম। আমি অখন সিধা জিলাপি পাইতাম কানো? ওই, তুমরার দোকানো সিধা জিলাপি আছে নি? আছে? নাই, নাই, তারার দোকান নাই রে। তা মুসিবতো পড়তে খালি গাড়ি দেখি, টাউনো আইলাম আইতে আইতে। এই রে জ্বালা, সড়কর রাস্তার ই পার ছাড়িতাম কিলা? কও চাইন, যেবায় যাই, ওবায়দি গাড়ি, কও চাইন, এটা একটা সমস্যা জানি। হে, গাড়ি চালাইবার সময় পাই না, আমি সারাদিনে রোজা রাখছি, কও চাইন ভাই, অখন ই জ্বালা, ইগু কে সামালিতো? কলিমা তৈয়ব, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, আইচ্ছা, আর কান আইচ্ছা, আর কান আইচ্ছা। পারা যাইতো না। পারা যাইতো না, মনে কর। হবা চাও। ইতা গাড়ি নি? এই, ইতা তো ডাইরেক্ট রুগা, রুগা রকম না, খান থাকি। আমি বুঝছি। একটু বুদ্ধি করি মারি দিব। দেখো চাইন, কি হালে বুঝছো নি, সড়ক খান পার অইছি। গাড়ি আর গাড়ি, গাড়ি তলে আমি ভালো মোল্লা অনে। অধিকার জিলাপির দোকান। ও অনে গেলে লইতাম জিলাপি। কিতা তুকাও ভাই? জিলাপি কানো? ও তো জিলাপি। অতা বুলে, ধুত, বেটা কি কানো, হট। ইতা বুলে জিলাপি বুলে। তুমরা জিলাপি বানান জানো নি বেটা, কিগুন কানোর? ইগুন বেকা কিতা লাগি সব? বাজিয়ে কইছে সিধা জিলাপি নিতাম। সিধা জিলাপি দে, সিধা জিলাপি দে। ওই নে টেকা নে। 1 কেজি সেটা নিমকি দিবে। এবার দেও তা, আমরা গাছর যেটা খাজুর আছে, তুমরার বাড়ির গাছর এটা খাজুর দিবে, 2 কেজি। সবটা দিবে, 2 কেজি, 2 কেজি দিবে। বনি বাড়ি মশালিয়া দিতাম। ও তো ওটা জিলাপি বেটা। এই বেটা, দোকানদারর বাচ্চা, গুন কানোর, সারা জীবন জিলাপি খাইয়া বড় অইছি, বুঝছত নি? আমারে তুই চিনাই দিস, শিখাই দিতে নি কুনটা জিলাপি আর কুনটা জিও। এই বেটা, এগু বেকা কি বে? আস্তাটা বেকা, বেকা দেখে, ওই দেখ, ওই দেখ, বেকা এগু। সিধা জিলাপি দে, বাজিয়ে কইছে সিধা জিলাপি আছে। সিধা জিলাপিটা দিলা রে ভাই। ও ওটা লিয়ে মশালিয়া যাইতে অইবো আমার বনি বাড়ি, বুঝছত নি? সিধা জিলাপি লাগবো। ওটা জিলাপি ওই বেটা, ওই, তুই পাগল উগল নি? নয়া কিতা কারবার করলি নি, হে? না রোজায় মাথা কেন নষ্ট অইছে তোর? ও তো কারিগর কিগুর আছে তো, কারিগর কি বদলা বদলা, অকল সিধা জিলাপি বানাইতো। তো সব বেকা বানাই দিছে। ওই বেটা পাগল, 20 বছর থাকি জিলাপি বানার কারিগরে, সিধা আবার জিলাপি কিগু বেটা, তোরে কিগে কইয়া দিছে? ও দেরে নি তোর মনে ময়দা, ময়দা সব মাথা ডালিমু, আমার বলে কিতা দিলা রে বা? তোর তুই জিলাপি লইছিল নি? এই, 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 দূর। দেখরায় নি, খান থাকি পাগল ছাগল সারা গুয়াই জিলাপি লওয়াত। হ্যাঁ? সিধা জিলাপি বুঝি আবার। তোর কুনুগে জিলাপি খাইছিল নি? জীবনর পয়লা মনে কর জিলাপির দোকানো আইছত। পাগল কানোর। আল্লায় বাঁচাইছে, দেখো চাইন। জিলাপির আতা দি আজকে বাড়ি আইলো নি গিয়ে। এটাই আর পাইছি না কুনু গপ তুকাইয়া, কয় সিধা জিলাপি। দেখো চাইন। বাজি ওই জন্য কয় সিধা জিলাপি নিতাম, কথা সিধা জিলাপি কানো পাইতাম। বুঝলি, এ যাই না, তে বেটা তা ফুড়ি বাড়ি মশা মারবো আমারে। রোজা মাইয়া দিন নিজেও রোজা, বাজিও রোজা, মাথা গরম সব সময়। না, ইনো তো কত কুদাম খাইলিছি। অন্য কুনু দিকে, অন্য কুনু দোকান দি যাই চাইন। দেখো চাইন, এক জাগাত তো কুদাম খাইয়া আইছি, ও আর কান দেখি আর দোকান। ওখান আমায় দেখি চাইন। ও কানো জিলাপি কানো? জিলাপি তো আছে। আর বানাইতে কতক্ষণ লাগে তোমার? ইয়া মাবুদ, তোর কারিগরি বানাইতে নি? ওই। এই দোকানদার বাচ্চা রে, ইতা সব বেকা কি বে? সুজা জিলাপি দেও, আমার বাজি কত সুজা জিলাপি দিতে, খেজুর দিতে, নিমকি দিতে। ইলা বুলে। তোর দিলে কুনু কি জিলাপি বানাইছিল নি? সারা জীবন আমরা সুজা জিলাপি খাইলাম, তোর নে বেকা দেখি সারা গুল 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 দেখি। জিলাপি গুল অইতো কেনে রে, জিলাপি অত বানাইতে গরম গরম লাগে, কতক্ষণ লাগে তোমার জিলাপি কও না? ইশ রে, বুঝে না রে, আমার জিলাপি সুজা লাগবো, ইতা সব বেকা বে। ওই দে, ওই, এই দেখ, সাইডে হই। এই দেখ, ইখান জিলাপি নি? ওই দেখ, ও বর্তমানে জিলাপি বানাইতে, সারা গরম জিলাপি আমার। তা সব বেকা রে বা, সব বেকা, বেকা। না, না, ইতা বেকা না, সুজা দেও, সুজা 1 কেজি বানাই দেও। নিমকি দে 5 কেজি, খেজুর দে 2 কেজি, জিলাপি দে 5 কেজি, সব সিধা সিধা অইতো। সিধা দে, সিধা দে। জিলাপি ওটা রে, জিলাপি বস। হেই, তুমরা একটু গুলগুল বানাও, বেকা বানাই দে, এই যে সুজা দে, বাজে অত সুজা জিলাপি দিতাম। সুজা জিলাপি দে, একবারে সিধা আছে, ইয়া জিলাপি দে। জিলাপি আবার সুজা বানাইন নি বেটা, দূর বেটা, কান থাকি আইছো? এ জিলাপি দেস না বে। যা বেটা, দেখরে নি ওখান। ওইখান তো দেখি, আর এখান তো জিলাপি দা, তাসি কান দি। এক বাড়ি মারবো বেটা, খালি ফাজিল মাত মাতিতে, জিলাপি আবার বেকা সিধা থাকে নি। হে, দূর। এই, তুই রোজা রাখছত না বেটা, তোর মুখে সেই সময় জিলাপি কারা, জিলাপি কারা, কোন কানো? যা বেটা, এই বেটা। যা, কান থাকি জিলাপি গুলা পাইছিস, যা। হেই, কি বিনি? মারিলিস, কুম্বালা দিলাম তারে বেটা ইয়া। পুরি গো ভাই, তো কিতা করে আল্লাহ জানইন, হ্যাঁ? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম, বেআইন ভালা আছইন নি? ইয়া আল্লাহ, আপনে কান্দি, আপনি ইস্তা দিবা, আর আপনে? না, তুলা ইস্তা লই আইলাম তো আপনার। ওইটা কিতা লাগি আনো? ইটা একদম বেকার। মনে কাটা বই লিয়া আইছো। আমি আপনারে কইলাম যে ইটা দিও না আমার বাড়িত কোনোদিন। তো লিয়া আইও। কেমন আনছইন রে? বড়ি লিয়া আইছইন না নি? ওই দেখো, ওই দেখো। আপনারা তো বুঝইন না। খালি বড়ি বড়ি দিলে কার্টুন I দেয় না। ওই দেখো, ওই দেখো। দেখো। জিলাপি খাওয়া যায় না, নষ্ট অই ফালাই। ইটা বেকার বেশাই লাভ আছে? ও, ঠিক আছে তো, মা, তো ফালাই দেখি আর। আইসো ভালা, আল্লাহ, চাও, ইস্তা, ইস্তা, চাও খাই যাইবায়। ও ভাই, কিতা আলি চিল্লা চিৎকার আমার করবা? চেনা, ফুয়া গুই ফাটাইছিলাম। ওই ফুরির ভাই ইস্তা দিয়ে আইতো। ও চিন্তা করে গেল নি। বুঝছো নি? কিন্তু একটা আলুয়া না নি। ওই তারা কই সিধা যাই দোকানো। গিয়া জিলাপি লিয়া ফুরির ভাই দিয়া দিয়া। ও, হউ ফুয়া গু তোমার। ওই, ও, আচ্ছা, ও। আকুয়া। আর ইটা না নি। আমিও কইছি বলে ফুরির ভাই, তুই নিয়া দিলাইস। ফাড়া দিস না। বালা মালটা নিয়া দিস। আন্দুজে বড়িয়া আনিয়া, ও দেখছো নি? খাওয়া যায় না মাঝে ফালাই। ও দেখাইতে মাঝে ফালাইছি না, ফালাইছি। আকুয়া, ইস্তা ইস্তা করে আল্লাহ দিবা। জি না, আমি যাই গিয়া এখন। জি না, জি না, আকুয়া। ইয়া বুঝো। জি না, জি না, খিলাইতা গিয়া। আকুয়া। কছাইন বা, আইজ তো বাদি মাইলি বা, কছাইন জিলাপি লইলাম না। বেটার যত দোকানো গেলাম, খালি গেলে দিন বেকা জিলাপি, বেকা জিলাপি, আর বাজি কইছে সিধা জিলাপি নিতাম বা। আইজ টেমা করে মাইলি বগো, যাইতাম কিলা, বাঁচতাম কিলা, নিজে কছাইন। কিলা গিয়া বাড়িত হামাইতাম। যাইতো দেখি আল্লাহ হেফাজতর মালিক, কিছু করে। যে গরম বেটা, আইজ কিবা কোন বস্তাত ভরে আল্লাহ জানে। কছাইন আস্তা দুনিয়ার দোকান যতখান আছলো গিয়া সব মারিছি। সব জাগাত গিয়া কইছি জিলাপিটা। বাজি কইছইন জিলাপি লইয়া যাইতাম, আফার বাড়ি গিয়া ইস্তারি নিয়া যাইতাম। লইছি না, কছাইন আইজ কি দোকানদার অকলে জিলাপিও দেইন না বা কছাইন যাইতা কেনে। কইছি যা জিলাপি নাই বুলে। এই এখন আমি আমার বাপর কাছ থাকি গিয়া কিলা আমি নিস্তার পাইমু। কুন হাল করতো বেটায়, আল্লাহ মাবুদে জানইন দে। কিতা অইছে? না রে ভাই, ও তো জিলাপি আনাত গেছলাম দোকানো, বুঝছত নি? হ্যাঁ। যাবার বাদে বুঝছত নি, গিয়া বাজে কইছে, সুজা যাইতাম গিয়া, সুজা জিলাপি আনতাম গিয়া। হ্যাঁ, হ্যাঁ। আমি তো গেছি গিয়া, বুঝছত নি, পয়সা দিছইন দিয়া, ব্যাগ দিছইন, জিলাপি নিয়া, আফার বাড়ি নিয়া মশা দিতাম। আমি আস্তা বাড়িগ্রাম বাজার তুকাইছি, আস্তা ই দুনিয়া তুকাইছি, বুঝছো না নি? ও বাদে সুজা জিলাপি পাই না, খালি বেকা অতা দেইন আমারে। বাদে মুই লইছি না, এখন যাইয়ার গিয়া বাড়ি। দূর বেটা, বিয়ান দাদা খানোর। তোরে আরো কিতা কইছইন মনো কর, আরো কিতা হুনছত? আউরি মাত, চল আমার লগে। আয়। ওই মরে নি বাড়ি দের, মানে বহুত মারবা আমার বাজিয়ে, বুঝছত নি? আমার না দিছে রে বাবা, আয়, মাইলি বার ভাই রে। আমি আছি তো। এ রে বাজি যে গরম রে ভাই, বাড়ি ভাই, বাড়ি ভাই। আমি আছি তো। ও ভাই, আমার মাইলি বার ভাই, বাজি মাইলি বা। আসসালামু আলাইকুম। কিতা রে? তোরে দিলাম আমি ব্যাগ দিয়া, তারে ভাই না দিয়া আইছত নি, হিনিস্তা করছত নি? না বা দিন তো, তুমি তোরে কইলাম গেছ দিয়া ইস্তা করিয়া আইতে। তাই কইছে তোরে ইস্তা করার কথা। আমি যে বাজারো গেছলাম, তুমি কইছো আমি গিয়া সুজা জিলাপি লিতাম। আমি আস্তা বাজার তুকাইছি, বাজি সুজা জিলাপি পাইছি না। দোকানদার অকলে মরে মারছইন, কুদে আইছইন। আরে হুনছইন বা, আমি আর কই মানে ইস্তার আগে আইছে দিয়া, অনেক বাইত ইস্তা করতে করি। তোরে কিতা কইলা? হয় বেটা, ওই। হেই বিয়ান্তাস। ও বাদি। তোর কি কি তো জিলাপি সুজা, জিলাপি সুজা হয়নি? হ্যাঁ? আমারে কইছো আমি গিয়া আনতাম গিয়া বাদি। আমি গিয়া পাইছি না, বুঝছো নি গিয়া, সুজা কইছো গিয়া জিলাপি আনতাম, সুজা জিলাপি পাইলাম। আমি তোরে সুজা জিলাপি কুনবা কইয়া দিলাম? তুমি আমারে ব্যাগ দিয়া উঠিয়া কইছো বাদি, সুজা গিয়া জিলাপি আনিস, আমি গিয়া সুজা জিলাপি পাইছি না বাদি, আস্তা দুনিয়ায় তুকাইতে পাইছি না। মারি লইছে রে, মারি লইছে, মাথা খারাপ করি দিছে। তুমি পাইলে কেনে? কান্দে ডরাইয়া আন্না বাড়িত। কত? আমার চল আমার লগে। বিয়ান্তাসর, বিয়ান্তাস কইয়াও লইয়া আইছি আমি। হ্যাঁ? দেখ নাইনি। আইজ কিতা করতাম আইজ চিন্তা মাথা। আইজ দেখেন তা আমি ফুরিরে কইছি বলে, আবার হে আর ইস্তার লইয়া। আরে ভাই দিছে। কষ্ট যখন এই টাইমে আমার সামনে ইস্তার ফসাইতাম নিয়া, হ্যাঁ? কিতা করলো বুঝারে নি? হ্যাঁ? ও বাদি, আমার কথা দোষ তুই নাই। কই বে, জিলাপি তো সুজা আনো হইতে। তুমি কইছো বাদি, আমি আইনা জিলাপি খাজুর আনতাম, ও সেপটা সেপটা, আমি খাজুর সেপটা পাইছি না, নিমকি সেপটা পাইছি না। দম লো। না, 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 বাদ দাও, বাদ দাও, বাদ দাও, বাদ দাও, ওইগু আড়ুয়া মানুষ, বাদ দাও, বাদ দাও, বাদ দাও। এগু জাত আড়ুয়া মানুষ। আমি তারে কইছি কিতা আপনি? তুই সুজা যা, গিয়া তো জিলাপি আনিস। আলু ইয়া। তোর বনি ভাইরে দিয়া আইস, আইস করি আইস। হে গিয়া তুকার, সুজা জিলাপি তুকার। বেড়া অনো লাগছে, তুমি অলা সুজা যাইতো গিয়া, সুজা জিলাপি লইয়া আইতো। ও জাগা নিয়া দিয়া আইতো, এমন করছে সুজা জিলাপি, অত বেটারে গিয়া সুজা জিলাপি। আচ্ছা, ভালা অইছে, দম লও, আল্লাহর বাইরে ওই বাড়ি যাও। কিতা করলো? চাচা, বাদ দেও। বেকার বাদ দেও, ইস্তার সময় যার যাই গিয়া। বুঝছো নি? আর বাদ দেও, মারি না, আড়ুয়া মানুষ গো।